กิเลสขาวก็คือว่า คือเฮาอาจจะติดหรือชิน ยึดมั่นถือมั่นในความสงบ เอิ้นว่ากิเลสขาว ก็เป็นกิเลสคือเก่าเด้ อยากสงบ อยากให้เป็นแบบเก่า อยากให้เป็นแบบนี้ อยากให้มันถึงอารมณ์นี้เนี่ย ถ้าเฮามีความอยากเข้ามาตัดแล้ว มันสิบ่สงบ ฉะนั้น สงบก็ให้รู้ บ่สงบก็ให้รู้ คืออย่าไปคุมมันเด้ อย่าไปบังคับมัน ยิ่งบังคับยิ่งเครียด แล้วก็ฟุ้งซ่านคิดไปทั่วทีป นั่นแหละ สงบ สงบเนี่ยมันสบายอยู่ดอก มันสิเผลอไปแล้ว คำว่าสงบนี่ มันสบายไปแล้ว แต่ว่าตอนบ่สงบนี่ติ มันสิพยายามคุมให้สงบ ในขณะที่คิดคุมให้มันสงบ ให้มันถึงอารมณ์เก่าอยู่นั่นน่ะ บ่มีทางได้นะ เพราะมันคาคิด ฉะนั้น คำบริกรรมหรือจับลมหายใจก็ตาม อย่าให้มันขาดกัน คืออย่าไปยึดมั่นถือมั่นในความสงบ อย่าไปยึดมั่นตัวนั้น ถ้าไปยึดอยู่หั่น กุมอยู่หั่น คุมอยู่หั่น หั่งไปกันใหญ่แหละ ฉะนั้นสงบก็รู้ บ่สงบก็รู้ เพราะทุกสิ่งทุกอย่างก็รู้อยู่แล้ว มันเป็นอนิจจัง มันบ่เที่ยงแท้แน่นอน มันสิอนิจจังกับอนัตตา มันติดกันอยู่หั่นแหละ ติดกันอยู่ ให้รู้เท่าทันอารมณ์ในความยึดมั่นถือมั่นของเจ้าของ ให้รู้ทันอารมณ์อันนี้ มันก็เป็นแค่ของธรรมดา นี่เกิด อันนี้ดับ อันนี้เกิด อันนี้ดับนะ พิจารณาในความเกิดดับมันซะด้วยซ้ำไป แล้วจั่งว่า อย่าคุมมัน อยากให้สงบ บ่มีทางสงบ โลโภ ธัมมานัง ปริปัณโฑ นี่ ความอยากของตนเป็นอุปสรรคของตน เป็นอุปสรรคในความสงบ คือว่าอยากสงบนี่ บ่มีทางสงบ ให้เฮ็ดเป็นปกติ ผู้จับลมหายใจก็อยู่ในลมหายใจนั่นแหละ แต่ว่าตัวคิดนี่ ตัวจิตนี่ มันก็ฟุ้งซ่านไป แต่ว่าให้บ่ต้องคุมบังคับอิหยังในความสงบ แต่ว่ารู้แต่ลมเข้าออกนั่นแหละ ผู้มีบริกรรมเพิ่มพร้อม ก็บริกรรมไป พุทโธไป มันสิสวนกันเองดอกกับอันโตอยากสงบ มันสิสวนกันไปสวนกันมา แต่ว่าเฮาบ่ได้คุมให้สงบนะ เฮ็ดไปเรื่อยๆ อยู่จั่งซั้นแหละ จนว่าเบิดเวลา มันก็สิได้อย่างหนึ่ง ได้ความอดทน ได้ความเพียรพยายามนี่ มันบ่แม่นว่าสิไปเอาแต่จุดเดียว แต่ความสงบนั่น หรือความเห็น เห็นนั่นเห็นนี่จั่งซี้ มันหังมีหลายอันหลายอย่างที่อยู่ในหั่น ที่คิดว่ามันบ่ได้ว่า สงบแล้วจากความปรุงแต่งแสวงหา สงบแล้วจากความโกรธเกลียดเคียดแค้น นี่มันเป็นระดับที่ว่าบังคับให้ตัวเองสงบ จริงๆ มันก็สงบไประดับหยาบๆ เห็นบ่ สงบจากการคิดถึงสิ่งของต่างๆ หรือบุคคลอันเป็นที่เกลียดและที่รักก็ตาม มันสงบจากระดับนั้นแล้วอันหนึ่ง แต่ว่ามันบ่สงบตามอารมณ์ เพราะว่าเฮาอยู่ใต้อารมณ์มันบัดนี้ อารมณ์หยัง อารมณ์อยากสงบนั่นแหละ บ่ต้องไปบังคับ อยู่ในลมหายใจ อยู่ในคำบริกรรม เฮ็ดไปเรื่อย มันสิสวนกันไปสวนกันมาในความคิดนะ มันอยากสงบความคิดนั่น ก็แต่ว่าอยู่จั่งซั้น เฮ็ดไปเรื่อยๆ ของมัน เฮ็ดไป เวลาสงบแท้นั่นน่ะ มันบ่ฮู้เมื่อดอก เผลอปึ๊บ ออกมาแล้วเด้จั่งเว้าได้นี่ ว่าเผลอไปแล้วนั่น ออกมาแล้วจั่งเว้าได้ ในช่วงแรกๆ ถ้ามันสินิ่ง มันก็เริ่มสังเกตได้ นิ่ง ลมจั่งซี้ มันก็สิผ่าน บางคนก็จับจุดผ่านลำคอมั่ง บางคนก็จับจุดผ่านเพดานมั่ง แล้วแต่ จับหม่องใดก็ซ่าง บัดนี้ความรู้สึกอาการปีติสิเกิด นี่มันสิค่อยไป ค่อยไป เมื่อนั้นมันสิถิ่มความรู้สึกตัวนั้นออกบัดนี้ ความรู้สึกว่ารู้ลมผ่านเข้าออก รู้ลมเข้าลมออก คำบริกรรมก็สิหายไป นั่นมันไปแล้ว แต่ว่าออกมาซะก่อนจั่งเว้าได้ อันถึงความสงบตัวนั้นอีหลีมันนั่นน่ะ มันเผลอไป ไปยามใดก็บ่รู้ แต่ว่าเฮ็ดให้มากๆ เฮ็ดให้ชิน มันจั่งสิจับจุดได้ ถ้าเฮาชินแล้ว เฮาสิเห็นเบิดนั่นแหละบัดนี้ ในค่อยๆ ไป ค่อยๆ ไปนี่ เว้าไปได้ทุกอารมณ์เลยบัดนี้ มันสิกำหนดรู้ได้ บ่แม่นบ่รู้ แต่ว่าช่วงแรกๆ เฮานั่นน่ะ แค่ว่ามีความเพียรพยายามนี่ ที่จะอยู่ปกติกับลม แม้ขณะที่ว่ามันสิฟุ้งซ่านก็อย่าหนี อย่าออก อยู่หั่นล่ะ เฮ็ดไป มันสิสวนกันไปสวนกันมา จนกว่าว่ามันสิเบิดเวลาเนี่ย มันก็ได้อันหนึ่งอยู่ คือความอดทนก็ได้อยู่ในหั่น ความเพียรก็ได้อยู่ในหั่น บ่ได้สงบก็ซ่าง แต่ที่จริงแล้วได้สงบแล้ว สงบจากความคิดถึงผู้นั้น คิดถึงผู้นี้ คิดถึงเรื่องนั้นเรื่องนี้ ของคนที่รักและที่เกลียดนั่นแหละ มันก็สงบแบบหยาบๆ ไปซะก่อน บ่จำเป็นต้องไปติดไปชินมันดอกกับอันที่ว่า คำว่าติดไปชินคืออยากให้มันถึงจุดที่เจ้าของต้องการ นั่นแหละ เลยเอิ้นว่าอยู่ใต้อารมณ์น่ะ มันยังเป็นอารมณ์แล้ว มันเป็นอารมณ์เด้นั่น ความยึดและความอยากเด้อารมณ์นั่น คือแค่ว่าอยู่ในปัจจุบัน เข้าใจปัจจุบัน พระศิลป์เจ้าฮู้จักปัจจุบันบ่ ฮูดังเข้าออกนี่กับลมกับคำบริกรรมนี่ นี่เอิ้นว่าปัจจุบัน หายใจเข้าพุท หายใจออกโทอยู่จั่งซี้ มึงสิคิดไปไส เอา มึงคิด จักบ่ล่ะ คิดไป ดึงกันไป ดึงกันมาในภาวนากับลมนั่นแหละ เอา มึงคิดไป บัดนี้คิดอยากสงบ เอา มึงคิดไป คือกันนั่นแหละ แต่ว่าอย่ามันขาด สวนไปสวนมาอยู่หั่นแหละ คืออย่าคุม อย่าคุมความสงบ ปฏิบัติอีหยัง ปฏิบัติแบบยึดมั่นถือมั่น เห็นบ่ เนี่ย มันเข้าไปนี่ แล้วกิเลสขาว เรียกว่ากิเลสคือเก่า เพิ่นจึงเอิ้นว่าอุปกิเลส 16 อย่าง มีมากเด้ คือเฮาไปติดไปชิน ชินในการเห็นแสงสีเสียง ชินในความสงบมั่ง ชินในอาการปีติมั่ง ชินในการเห็นมั่ง 16 อย่างมันสิผุดขึ้นมาหลายๆ อันนั่นแหละ ลักษณะนั้น ฉะนั้นอย่าคุม อย่าบังคับ เฮ็ดไปเรื่อยๆ พุ้นละ เผลอยามใดพุ้นละ นี่แค่เว้าเอา ผู้ถึงความจริงแล้วสิเข้าใจคำว่ามันเผลอไป ออกมาแล้วจั่งมาเรียงลำดับความรู้สึกตัวนั้น หรือบ่มีความรู้สึกละ ได้เว้าตั้งแต่ว่ามันเผลอไปเท่านั้นเลย ความสงบจริงๆ มันน่ะ มันสิเป็นไปของมัน อย่าออก ตั้งไว้ สัจจะ เอา 30 นาทีกูเอาอยู่ในนี่ สงบก็ตาม บ่สงบก็ตาม กูสิว่าอยู่ในนี่ พุทโธมันบ่สงบติ เอา สวดมนต์บทนี้ สวดไป เอาบทนั้น บทนั้น สับไปสับมา สับมาสับไปอยู่หั่นน่ะ เฮ็ดหา ฆ่าความกังวลในความอยากสงบ ฆ่าความกังวลในความอยากสงบ มันกังวลละอันนั้น เอิ้นว่านิวรณ์ นิวรณ์อยากสงบนั่นแหละ เป็นจั่งซั้น จั่งว่าพยายามเฮ็ดไปเรื่อยๆ นะ ความอยาก มันอยากทางอันนี้ก็ซ่าง มันก็เป็นอีกระดับหนึ่งอยู่ เรื่องกิเลสขาว ความอยากทางนี้ ที่จริงมันตั้งไว้เบิดนั่นแหละ เรื่องว่าสุดท้ายนี่ ชาตินี้ขอไปนิพพานน่ะ มันตั้งไว้อยู่ แต่ว่าก่อนสิไปถึงนี่ติ เฮาต้องจัดการวิธีแนวใด วางระเบียบจิตใจแนวใด ปฏิบัติแบบใดนี่ต่างหาก ก็ปฏิบัติแบบอยู่ในปัจจุบันนั่นแหละ มันไปของมันดอก เฮ็ดไปเรื่อยๆ เวลามันเป็นนั่นน่ะ มันบ่รู้สึกโตดอกนา ออกมาแล้วจั่งเว้าได้พุ้น มันเป็นจั่งซั้น นั่นล่ะ สงบดีบ่ล่ะยายลม บ่ค่ะ มันแต่สิไห้ติ ไห้เฮ็ดหยัง เดี๋ยวเจ้าสิคิดฮอดข่อยเด้เนาะ นั่นแหละ ปรับปรุงตัวเองนะ ปรับปรุงตัวเอง แต่ละคน ปรับปรุงตัวเองได้บัดนี้ อยากได้ธรรม อยากเห็นธรรม คือเฮาต้องกระเตื้องตัวเองพร้อม ถ้าเฮามาเสียสละแล้ว คือต้องสละเบิดทุกอย่าง ก็จริงใจจริงจัง แล้วก็จดจ่อ นั่นแหละจั่งว่าบอกไว้บัดนี้ มาก่อนเพิ่น เข้าใจว่า มื้อใดก็มีแต่ข่อยมาก่อนเสมอ เสมอเลยเนาะ ถึงเวลาละถิ่มโลด งานนั่นน่ะ ข่อยว่าให้มันเป็นแค่ว่าของแถมของเสริม เป็นกุศโลบายพวกเจ้าซื่อๆ เด้ อันนั้นน่ะ แล้วก็เป็นบุญอย่างหนึ่ง รองรับไว้ ห่ามันตกค้าง จักว่า การทำประโยชน์เพื่อสาธารณะ เฮาเฮ็ดเลี้ยงสัตว์ เฮาเฮ็ดเลี้ยงคน เห็นบ่ ผู้ใดมาอิหยังอยากได้หยัง อย่าแพง ให้ไปเลย ไผอยากได้หยังที่เฮามีอยู่ ให้ไปเลย ให้ไปโลด บ่ต้องไปสนใจว่าสิได้หยังคืนบ่คืนดอก นะ ว่าเฮ็ดไว้จั่งซี้ เพื่อแขกมาจั่งซั้นจั่งซี้เนี่ย ก็เป็นน้ำใจ อย่างหนึ่งเป็นการสละความขี้ตระหนี่ถี่เหนียวของเจ้าของนำ อย่าแพง ให้ไปโลด อย่าว่าเมื่อย อย่าว่าหยัง เฮ็ดไปโลด เมื่อยกินข้าว แล้วมันก็เซาเมื่อย ถ้าอ่อนเพลียในร่างกาย นอนหลับ พักผ่อน มันก็หายเอง แม่นบ่ล่ะ มันเป็นจั่งซั้นแหละ ไปโลด คือเฮาบ่ได้ทานแต่อย่างเดียว ทั้งของภายนอก ปัจจัยสี่ ของภายใน ร่างกายหรือกำลังของเฮาเองที่มาเฮ็ด เนี่ย ผลิตนั่นผลิตนี่ขึ้นมา ผู้ใดมาทางใดก็ตาม เอาให้โลด บ่ได้เลือก โจรทั้งให้ ฮู้จักบ่ เข้าใจบ่ล่ะ โจรทั้งให้ เขาสิมาฆ่าเฮานี่ แม่นว่า เอิ้นมากินข้าวกินน้ำแล้ว มันเปลี่ยนใจก็มีเด้ บ่แม่นสิให้แต่ผู้ถูกใจเด้ นี่แหละ นี่มันได้หลายอย่างกันยังว่าอยู่ บ่มีไผถูกใจ แล้วบ่มีไผบ่ถูกใจ รู้จักบ่ ให้เป็นกลางไปเบิดเลย ลักษณะนั้น บัดนี้เฮาสิค่อยชินไปเองดอก อันแนวมื้อนี้ ค่อยชินไป บ่ว่าสิเป็นสัตว์ บ่ว่าสิเป็นคน ให้เป็นปกติของเฮาเอง เฮ็ดไปเรื่อยๆ มันก็หลายปีแล้วล่ะนี่ ตั้งแต่นำกันมานี่ สมควรสิได้รูปแบบแล้ว เรียกว่า 5 ปีแล้วนี่ แม่นบ่ยายสิน แต่ละคนให้พัฒนาตัวเอง อันใดสมควรกับเจ้าของ หรือบ่สมควรกับเจ้าของนะ คือแขกไปไทมาจังซี่ก็ตาม ต้อนรับเต็มที่เบิดเสมอกัน บ่ต้องไปว่าเขาสิมาร้ายหรือสิมาดี มาร้ายก็เอาบุญให้ อยากว่าทำดีด้วย มาดีก็เอาบุญให้ ผู้ร้ายกับผู้ดีให้เสมอกัน อยากว่า มันก็เป็นปกติของมันเองแหละ เป็นปกติ มันอยากฆ่ากันมันฆ่าติ คงอยากตายอยู่ คงอยากบ่ล่ะ เขาจะเฮ็ดได้บ่เฮ็ด เฮ็ดจั่งใด เฮ็ดได้ก็เฮ็ดโลด แล้วมันมีต่อกรรม กรรมต่อกัน ว่าให้รักษาความเป็นกลางๆ ให้เจ้าของให้มันได้ มันยังมีแยกแยะอยู่ เห็นบ่ล่ะ กลุ่มนั้นจั่งซั้น กลุ่มนี้จั่งซี้อยู่ เจ้าของบ่ได้สุยเขา เขามาแต่ไกลๆ พุ้น เจ้าของใกล้ๆ ครับนี่ บ่อยากมาอยู่ เนาะ พุ้น เรียกว่าไง ต่างจังหวัดมาไกลๆ มา ท่าน แล้วเขาเห็นคุณค่า บ่มีหยังสิสูงส่ำยิ่งกว่าธรรมไปได้ คุณค่าทั้งเบิดนี่ รวย รวยไปเถอะหน้า ดีบ่ดี อาจจะเป็นเศรษฐีในปัจจุบันนี่ แต่ไปตกต่ำในเมืองผีนี่ มันบ่ได้อึดได้อยากดอกหน้า เนื้อซาดต่อไปอีก เวลาเกิดคนก็ทุกข์มากๆ นั่นแหละ ยังว่าสัตว์โลกไปตามกรรม ยังว่า ถ้าผู้ใดเห็นกรรม หรือว่าบุพกรรม หรือได้ปุพเพนิวาสานุสติญาณ ระลึกชาติแต่หนหลังได้หนึ่ง แล้วก็จุตูปปาตญาณ รู้อดีตชาติของบุคคลผู้นั้นผู้นี้มาแล้ว มันสิบ่เข้าข้างไผเลย เพราะว่ามันเห็นเหตุผลกรรมของแต่ละคน แต่ละคน มันสิเห็นนี่ ผู้นี้เป็นตาเหลือโตน ตาเหลือโตน มีแต่เขาเอาเปรียบ มีแต่เขาตีเขาฆ่า ไปเบิ่งต้นเหตุมัน ตะกี้มันเฮ็ดเขายิ่งกว่านี้อีก นั่น มันสิวางออก ได้เป็นเสมอกัน คือเฮามาเห็นชาตินี้ว่าน่าสงสารมากๆ เนาะ แต่ว่าเฮาไปเบิ่งต้นเหตุของมันที่มันมาเป็นจั่งซี้นี่ มันเลยวาง บ่มีฮัก บ่มีซังบัดนี้ นี่มันสิเป็นจั่งซี้ ก็เลยว่าไผก็ซ่างมา เฮ็ดเสมอกัน คนดีเฮาก็เฮ็ดตาม กับคนชั่วเฮ็ดเสมอกัน คือต้อนรับเสมอกันนั่นเอง จริงใจเข้าไว้โลดเถอะนา สิไปมีอีหยัง แค่นั้นแหละ แค่ตายนั่นแหละ สิมีหามันอีหยังในโลกอันนี้ รวยก็รวยไปเถอะ ว่าสิรวย อาจสิซวยในเมืองผี หรืออาจสิซวยในชาติต่อไปมากยิ่งกว่านี้อีก เป็นลักษณะนั้น ฉะนั้นเวลาเฮามาเห็นผู้คนมาจั่งซี้ เอิ้นถามโลด ยิ้มแย้มแจ่มใสใส่โลด เข้าใจว่าอย่าท้องหวด เจ้าบ่เฮ็ดหรอก ข้อยหนีปะเจ้า ข้อยหัวไปนำ ทำวัตรไปนำ ข้อยสลดตัวเอง รู้จักบ่ล่ะ โตน่ารังเกียจคือเจ้าของเด้ รู้จักบ่ ก็สลดตัวเอง ทำวัตรไป สวดมนต์พร้อม หัวไปพร้อม มึงรู้กัน โอ้โห คือกูยังหนีจากหัว รู้จักบ่ล่ะ เนาะ เจ้าสิบ่ไห้ติ ไห้เฮ็ดหยัง ให้มันได้หยัง ข้อยคือบ่ไห้ เอ้ย ให้ยึดธรรม บ่ได้ให้ยึดคน อยากว่า ธรรมสอนไว้แล้ว แสดงไว้แล้วนี่ นำเข้าไปมันเห็นเจ้าของติ เห็นจริงหรือเห็นเจ้าของเด้ แต่บ่แม่นเห็นผู้อื่นเด้ ธรรม นั่น ทุกข์แบบนี้ เป็นแบบนี้ โอ้ แม่นความเพิ่นนี่ นี่ฮู้ กำหนดรู้แล้วนี่ สมุทัยอันเราควรกำหนดรู้นี่ กูยังอยู่ใต้อารมณ์อันนี้ตัวนี่ อารมณ์ความอยาก ความยึดตัวนี้ตัวนี่ เดี๋ยวคิดเข้าไปไกลๆ ในสุดท้ายมันบ่มีไผยังเอาไปได้นะ ตายเบิดนะนี่ ค่อยๆ ถิ่ม ค่อยๆ วางอารมณ์ออกไปก็ อันใดถิ่มไปแล้วมันก็ดับเท่านั้นล่ะ มันสิไปมีหยัง ดับบ่รู้โตดอกนา เขาว่านิโร คือนิโรธ คือมันดับ เนี่ย ถ้าเว้าศัพท์ไปจั่งซี้ สิบ่เข้าใจอีกแล้วเนาะ แต่สิไปเว้าสัญญาเวทยิตนิโรธจั่งซี้ แล้วกันเลย หาก็เคยหูยินเนาะ ฮู้จักบ่แม่นหยัง ข้อยก็บ่ฮู้จักคือกัน สัญญาเวทยิตนิโรธ ฮู้จักบ่ล่ะ อีแลมึงจำไว้ถ้าเทศน์เด้อ เข้าสัญญาเวทยิตนิโรธ ประเภทใดเข้าแล้ว ติ กูว่ารู้ แต่กูยังบ่รู้ กูบ่แม่นพระอรหันต์เด้ กูเลยบ่รู้ นั่นแหละ เฮ็ดไปเรื่อยๆ ให้มันไปรู้เอาเอง บ่แม่นรู้ไปโดยการจำ ไปปรุงแต่งฟุ้งซ่านเข้ามาเอาเอง อันใดที่มันเป็นของจริงออกมา เวลามันเว้า มันพังๆ ตัว รู้จักว่า มันเปิด รู้จักว่ามันเปิด นั่นแหละ ซั่น เอ้า พอ เมือ